우리 기술 투자 주주 여러분들 반갑습니다. 최근 13,140원까지 주가 찍어주고 나서 주가가 어때요? 계속 흐르고 있죠. 왜 안 오르지? 이렇게 생각하시는 분들 많을 텐데 현재 코인 시장 어때요? 여러분들 별로 안 좋죠. 예. 이 코인으로 매매하는 회사들이 옛날에 좀 많이 있었는데 지금 많이 없어졌더라고요. 그럼 코인 시장이 안 좋은 이유 중에 하나는 뭐냐면 이 영향이 커요. 현재 우리나라 같은 경우는 금리를 동결했단 말이에요. 그리고 최근에 미국에서 뉴스가 나왔죠. 여기 보시면 11월 민간 고용 예상val 32,000개 금리 인하 기대라고 나와 있잖아요. 그쵸? 금리 인하가 이루어지면 은행에 있는 자금들이 어때요? 이탈이 되죠. 그 자금이 어디로 와요? 코인 시장으로 가면서 거기에 따른 기대감 때문에 주가가 어떻게 해요? 올라간단 말이에요. 그러니까 우리 기술 투자는 지금 거의 다 어디에 도달했어요? 바닥에 도달했어요. 그래서 지금이 바닥입니까? 라고 하면 지금 아니요, 바닥은 아니죠. 우리가 바닥을 정확히 알 수는 없어요. 근데 지금 매수해도 됩니까? 라고 하면 네, 매수하셔도 됩니다. 내일 바로 올라갑니까? 하면 내일은 바로 힘듭니다. 라고 말씀드릴 수가 있겠고요. 그럼 바닥은 어디까지 볼 수 있습니까? 라고 얘기를 하면 7,300원이라고 저는 말씀드릴 수 있을 것 같아요. 지금 자리에서 한 1,000원 정도 더 내려갈 수는 있다. 라고 말씀을 드릴 수가 있어요. 왜요? 라고 말씀을 하시면은 구독, 좋아요 한 번씩만 눌러주시고요. 그 부분도 설명드리도록 하죠. 자, 모든 주식에는 갭을 메우려고 하는 성질이 있다라고 설명을 드렸죠. 근데 여기 보시면은 어때요? 갭이 발생돼 있단 말이에요. 여기 2025년 6월 달에 7,300원이. 여기 스타팅 포인트는 여기는 7,500원이. 그러니까 얘는 어디까지? 여기까지 내려올 거예요. 7,300원까지는. 여기까지 내려왔다가 그리고 나서 반등이 나오는 거예요. 여기에서 더 떨어질 가능성은 없나요? 없다고는 할 수 없죠. 근데 솔직히 말씀드려서 희박합니다. 왜냐면요. 자, 여기가 거래량이 동반되면서 추세가 나온 시점이 7,300원이에요. 그러면 얘네들이 매수한 평단이 7,300원이란 얘기거든요. 굳이 여기 아래로 내려가지고 투심을 악화시킬 필요가 없어요. 왜? 여기에서 떨어지면 개인 투자자 무더기 손절할 건데요. 그러면은 가뜩이나 지금 추세가 고점에서 11,500원에서 여기까지 떨어져 있어 투심이 안 좋은데 여기까지 떨어지면 투심이 완전 바닥나가지고 주가를 밀어올리기 상당히 어렵습니다. 왜냐하면 대규모 매도세의 흐름이 이어질 가능성이 크거든요. 그래서 지금 현재는 얘네들이 금리 인하에 대한 기대감 때문에 지금 주가를 물량을 모아가고 있는 상황이고 이 타이밍에 맞춰서 여기까지 내려왔다가 주가를 빵 터뜨릴 가능성이 크다라는 거죠. 그래서 현재 13,140원까지 올라왔던 주가가 현재 몇 프로 빠졌냐면 한 마이너스 40%는 빠진 것 같은데 한번 계산해 볼까요? 정확히 마이너스 37%네요. 여기서 더 내려간다라고 하면 은 마이너스 40% 한번 체크해 볼게요. 7,720원이 마이너스 40%거든요. 여기 밑줄 한번 그어볼게요. 여기하고 여기 수렴하네요. 그래서 여기까지는 떨어지는데 이게 동전주잖아요. 1,000원 지폐주잖아요. 그래서 얘네들이 여기 아까 말씀드린 7,300원까지는 내려왔다가 심지 달고 몸통이 여기 7,740원에 닿을 거예요. 여기는 찐바닥, 7,300원은 찐바닥, 캔들 몸통은 이렇게 안착되어 있고 이런 식으로 캔들이 완성이 될 겁니다. 매매기법 하나 공부하고 2부에 설명 이어갈게요. 자, 혹시 여러분들 주식 매매하면서 내가 이 자리에서 매도를 한 다음에 50%, 100% 상승해가지고 내가 조금만 늦게 팔 걸 이런 경험이 있거나 아니면은 여기에서 기술적 반등이 나올 것 같아서 기다렸는데 마이너스 50%, 70% 떨어진 경험 한 번쯤은 누구나 다 있으실 겁니다. 그래서 저는 이러한 리스크를 줄이고자 고안한 방법이 추세 매매인데요. 추세 매매라는 것은 정확히 뭐냐면 이처럼 이렇게 지지를 받는 자리가 있잖아요. 여기에서 매수를 하고요. 여기처럼 저항을 받는 자리에서 매도를 합니다. 이거를 이제 하나의 우리가 추세라고 하는데요. 저는 이거를 좀 더 정확하게 판단하기 위해서 제가 수식을 일부 넣은 보조지표를 사용하고 있습니다. 여기 보시면은 더블화살표가 보이시죠? 이러한 자리, 더블화살표 같은 경우에는 추세의 시작, 즉 지지를 받는 데서 상승 추세가 임박했다라는 뜻이고요. 반대로 이러한 자리에서는 즉 저항, 추세가 끝났다 라는 시그널이기 때문에 여기에서는 매도라는 것을 하게 되는 것이죠. 그러면 제가 실제 이러한 사례를 통해서 매매한 자료를 한번 잠깐 보고 가실 텐데요. 네, 본 영상은 6월 8일 날 제가 촬영한 영상인데요. 네, 원익홀딩스 반도체 전고체 핵심 부각이라고 해서 목표가 여기까지 보셔라라고 설명드리는 영상입니다. 한번 같이 보시면요. 지금 영상 제가
켜놨는데 추세가 전환되는 시점에서는 전고점을 돌파하려는 성질이 있어서 강한 상승이 나온다고 설명을 드린 영상입니다. 이때 가격이 5,910원이고요. 저는 전고점을 여기 보이는 전고점을 돌파하려고 하는 성질이 있어요. 돌파하려고 성질. 그리고 사실 이 자리를 목표가로 보는 사람들도 있어요. 그렇기 때문에 지금 앞전 거래량은 완전히 전멸을 했지만 여기에서 대규모 매수세가 집중된 걸 보면 한 번 더 밀어올릴 가능성이 크다라는 거예요. 그래서 지금 대규모 거래량이 터졌기 때문에 강한 반등이 나올 수 있다라고 설명을 드리는 영상이고, 자, 그로부터 4개월이 지난 현재 시점 10월 13일인데요. 이제 슬슬 팔 때가 됐다라고 제가 설명을 드립니다. 자, 6,440원대 그리고 지금 자리에서 이제 슬슬 팔 때가 됐다라고 설명을 드리는데 한번 보시죠. 그래서 상한가 나오고 제가 말한 여기 20% 정도 올라간 다음에 이제 피니시 라인이 거의 도달을 한 거죠. 그래서 지금 자리에서는 이제 슬슬 뭐예요? 아, 우리가 매도를 할 때가 됐구나라고 생각은 하셔야 돼요. 물론 여기서 더 올라갈 수는 있죠. 더 올라갈 수 있어요. 슬슬 매도할 때가 됐다라고 좀 설명을 드리죠. 이때 가격이 21,800원입니다, 여러분. 그리고 나서 저희가 다음날 얘가 상승한 그대로 전부 다 반납을 하게 되는 것이죠. 이러한 자리에서 매도를 하는 거죠. 지금 저희가 매수했을 때 가격이 6,000원이었거든요. 그리고 매도하는 시점에서는 24,000원이죠. 대략. 그러면 400%가 상승한 겁니다. 자, 여러분들이 100만 원을 넣었으면 400만 원이 된 거고요. 1000만 원을 넣었으면 4천만 원이 됐습니다. 1억을 넣었으면 4억이 됐습니다. 그렇죠? 자, 여기까지 시청하신 우리 구독자님들을 위해서 제가 작은 선물 하나 드릴 텐데요. 저는 실전 매매를 하고 있습니다. 그리고 제 채널을 구독하고 계신 구독자님들과 함께 타점을 문자로 공유해 드리고 있습니다. 아까처럼 이렇게 지지를 받는 자리에서 저는 문자로 여러분들께 매수합니다 라고 보내드리고요. 이처럼 저항을 받는 자리에서 매도합니다 라고 보내드립니다. 즉 이런 자리에서는 어때요? 매수라는 걸 하고 이런 저항을 받는 자리에서는 매도라는 걸 하겠죠. 그러면 여러분들은 이러한 자리에서 같이 매수를 하시면 되고요. 저항을 받는 자리에서 매도를 하시면 됩니다. 그리고 다시 매수 타점이 도달하면 다시 매수를 하시면 되겠죠. 이런 식으로 제가 문자를 넣어드리는 거에 맞춰서 여러분들이 매수와 매도를 해주시면 되는 거고요. 자, 문자를 받는 방법은요. 여기 보이시는 연락처 010-3969-8354로 구독이라고 두 글자 보내주시면 기존에 문자를 받고 계신 구독자님들과 함께 문자를 받아보실 수가 있습니다. 간혹 나는 다 물려있다 라고 하셔가지고 나는 어차피 못하는데 라고 하시는 분들이 계시거든요. 그럴 때는 여러분들 물려있는 자금에서 5만원 10만원만 한번 부분 손절 해보셔서 제가 타점 공유해드리는 종목들 한번 따라가 보세요. 그리고 여러분들이 실제 수익이 나면 점진적으로 시드를 늘려가시면 되겠죠. 그래서 자, 다시 한번 매도 타점을 공유 받으실 분들은 010-3969-8354로 구독이라고 보내주시면 되고요. 혹시라도 내가 보유 종목에 대해서 분석을 받고 싶다라고 하시는 분들도 이 연락처로 상담이라고 보내주시면 되고요. 여러분들이 감사의 표현은 위에 있는 구독과 좋아요로 표현해 주시면 됩니다. 이렇게까지 진행하는 거에 있어서 발생되는 비용은 없습니다. 지금 거의 찐바닥이라고 말씀드린 이유가 뭐냐면 여러분들, 자, 주가가 처음에 이렇게 고점을 찍잖아요. 찍고 내려올 때에는 뭐가 발생하냐면 이렇게 대규모 매도 물량이 나와요. 근데 어때요? 바닥을 찍어주는 시점에서는 이렇게 거래량이 마른단 말이에요. 이렇게 매도 물량이 더 이상 나오지 않을 때 주가는 어떻게 되죠? 다시 한번 이렇게 올라간단 말이에요. 그러면 여기도 이렇게 올라갔지만 현재 주가가 이렇게 내려왔지만 매도 물량이 어때요? 보이나요? 거의 보이지 않아요. 말랐단 말이에요. 그러면 얘네들이 생각했을 때 뭐라고 하는 거야? 아, 더 이상 매도 물량이 없구나 라고 하면서 주가를 밀어 올리는 거죠. 쉽죠? 그래서 거래량 체크하는 거예요. 근데 거래량 처음 접하시는 분들은 어때요? 그냥 뭐 장대 양봉 나왔으니까 얘네들이 매도를 아직 풀지 않았다. 그냥 여기에서 1차원적인 생각만 한단 말이에요. 여기에서 올라간 거는 어때요? 여기서 지금 풀었어요. 이런 식으로. 그리고 나서 얘네들이 지금 이 스타팅 포인트에서 시작해가지고 주가를 이렇게 올랐다가 해먹었단 말이에요. 여기에서. 그죠? 그리고 나서 이 두 번째에서는 얼마에서 시작했냐? 여기 보이신 여기 6,000원대. 여기에서 스타팅 포인트로 또 해먹은 거예요. 이런 식으로. 그리고 나서 이제 현재 자리에서 또 자리 지켜주고 여기서 또 한번 해먹겠죠. 여러분들 최근에 네이버 파이낸셜이
두나무 인수를 했잖아요. 두나무 지분을 누가 갖고 있죠? 우기투도 가지고 있단 말이에요. 그러면 여기에선 악재 호재예요. 호재란 말이에요. 여러분들 네이버가 대기업이잖아요. 네이버가 지금 두나무를 인수를 했다라는 거에 대해서 여러분들은 단순히 얘네들이 코인을 거래하기 위해서 인수를 했나 이렇게 생각하시면 안 돼요. 두나무를 인수하는데 가장 결정적인 이유는 이것 때문에 그래요. 그래서 저는 제가 단언컨대 2026년도 투자 전략을 볼 때 가장 큰 축이 STC라고 봐요. 그래서 네이버나 카카오 하나는 무조건 갖고 가셔야 되는 게 현재 포인트라고 좀 보고, 아마 STC 관련된 이슈가 미국에서도 진행될 가능성이 상당히 높습니다. 이 STC가 활성화가 되면은 네이버페이나 카카오페이로 결제를 할 때 수수료가 안 나가거든요. 그러니까 카드로 우리가 결제하면은 그 결제 시스템에서 수수료를 먹는 구조잖아요. 네이버나 카카오가. 근데 만약에 STC가 활성화가 된다면 거기에 대한 수수료를 뗄 필요가 없어요. 지네들이 전부 다 먹을 수 있는 구조이기 때문에. 그래서 이 STC가 저는 활성화가 될 거라고 보고, 거기에 발빠르게 지금 대처를 하고 있는 기업 중에 하나가 네이버라고 생각을 하는 거예요. 저는 네이버가 카카오보다 더 좋다라고 설명을 몇 번 드렸는데 운영진 자체가 달라요. 네이버는 뭐 연대, 고대 이쪽 계통이고, 네이버는 서울대 계통이고, 카카오는 이제 연대, 고대, 뭐 인서울대학교 계통이거든요. 그리고 저는 사람은 한양에서 키워야 된다라는 것처럼 회사는 서울에 있어야 된다고 저는 생각을 해요. 인력 인프라, 뛰어난 인프라가 서울에 다 있기 때문에 어쩔 수 없다고 생각해요. 제조업은 솔직히 굳이 서울에 있어야 될 필요성은 없다고 생각을 해요. 뭐 고학력이나 고스펙을 필요로 하지 않는다라고 하면 제조업들은 지방으로 가서 먹고 살 길을 열어주는 게 맞고, 서울은 IT나 머리 쓰는 직장은 서울에 있다는 게 맞는 거다라고 저는 그렇게 생각을 하거든요. 그래서 그러한 측면에서 봤을 때 우리기술투자 같은 경우에는 지금 뭐 7,000원, 8,000원 이러고 있는데 어느 순간 이거 그 로보티즈처럼 2만원, 3만원 갈 수도 있어요. 그걸 느끼는 이유가 뭐냐면, 자 보세요 여러분들, 여기 바닥에서 시작해서 올라왔죠. 차익실현 나오고 또 올라갔어요. 그렇죠? 보통 어때요? 이렇게 올라오면 여기까지 떨어지잖아요. 스타팅 포인트까지 내려오고 나서 올라가는 게 일반적인데, 얘는 올라가서 저점 만들어주고 다시 한번 올라가고 저점 만들어주고 또 올라가요. 결국은 어떻게 했냐면 앞전 심지를 전부 돌파를 했어요. 그렇죠? 근데 지금 현재 13,550원인데 아직 돌파 못했단 말이에요. 그러면은 어때? 내년에도 여기를 돌파할 가능성이 상당히 높아진다는 거죠. 그래서 우리기술투자 같은 경우에는 지금 바닥 거의 도달을 했는데 조금만 참으셔라. 네, 여기 7,300원. 성격 급하신 분들 뭐 지금 사셔도 되긴 하는데, 이왕이면 여기 사시는 게 좋다라는 게 포인트고요. 자, 매수 매도 타점 받아보실 분들 여기 보시는 010-3969-8354 구독 남겨주시면은 실시간으로 매수 매도 타점 공유 드리니까 이 부분 참고하시고요. 자, 개인 보유 종목에 대한 상담이 필요하신 분들도 여기에 상담이라고 남겨주시면 되니까 이 부분 참고하시고요. 영상이 도움이 되었으면 구독, 좋아요 한 번씩 부탁드릴게요. 감사합니다.